안녕하세요, 방도날드입니다. 제품 리뷰입니다. 제가 지금까지 제품 리뷰 한 번씩 했던 것들은 제가 쓰면서 추천해주고 싶었던 장비나 어떤 제품들, 혹은 실패하는 선택을 하지 않길 바라는 마음에 좀 안 좋았던 이런 것들 위주로 리뷰를 조금 해드렸었는데, 이번 제품 제가 계획에도 없었고 홈플러스 마트에서 캠핑에서 먹을 거 그냥 장 보다가 저 왜 이렇게 디테일이 좋지? 해서 가까이 가서 구경하다가 가격도 그렇게 비싸지 않네 해서 그냥 기분에 그냥 이끌려서 구입하게 된 제품입니다. 지금 이 왼쪽에 약간 이제 박스가 보이시죠? 이 제품인데, 가격은 여러분들 보고 오신 썸네일이나 제목을 보신 것처럼 29,800원, 3만원이 채 안 되는 금액의 제품입니다. 이 제품의 이름은요, 불타는 무드등입니다. 정말 말 그대로 어떠한 꾸밈이나 형식에 얽매이지 않는 정말 1차원적인 제품 이름이에요. 불타는 무드등. 말 그대로 불타는 무드등입니다. 컨셉이 벽난로 컨셉인데, 제품 소개에 앞서서 이 제품 어떤 식의 분위기를 연출을 해주는지 잠깐 한번 보시고 오겠습니다. 지금 보신 장면처럼 제가 스텔스 차박, 차 안에서 이 제품을 가지고 차박을 한번 해봤는데 바로 어제 다녀왔었습니다. 이 리뷰 영상과 이어서 차박 영상을 업로드 해드릴 예정이니까 여러분 기대해 주시고요. 제 구독자분들은 아마 아실 겁니다. 제가 얼만큼의 불멍에 진심인지. 저는 불멍에 굉장히 진심입니다. 그래서 밖에 캠핑에 나가서는 실제로 나무를 태우거나 화목난로를 쓰거나 이런 식으로 불멍을 하지만, 스텔스 차박, 이 차 안에서 혹은 집에서 밥을 먹거나 분위기 잡거나 술을 먹을 때, 이럴 때도 불멍을 하고 싶다라는 생각에 이 실내에서 안전하게 할 수 있는, 그치만 정말 불멍 느낌이 완벽하게 재현을 할 수 있는 이런 제품들은 그동안 굉장히 많이 호기심에 구매도 해봤고 실패도 많이 해봤고요. 또 마음에 드는 것들은 아직도 가지고 있는 제품들이 있습니다. 하지만 지금 보여드릴 이 제품은요, 굉장히 플라스틱으로 도배가 되어 있는 싼티 나는 재질에 무게 또한 너무나도 가벼워서 싼 티가 납니다. 간단히 조립하는 과정도 있는데요, 이 조립하는 과정도 굉장히 싼 티가 납니다. 하지만 불멍을 할 수 있는 그 불멍의 효과 굉장히 리얼리티하고요. 그리고 이 불멍을 켜고 꺼는 사용법 자체도 굉장히 편하고 스트레스도 전혀 없는 그런 제품입니다. 서론이 또 길었나요? 제품 보시죠. 자, 그럼 패키징 구성 안쪽에 내용물 보도록 하겠습니다. 이거는 처음 패키징 상태는 아니고요, 제가 사용을 했다가 여기다 이제 다시 담아놓은 상태라서 크게 다르진 않습니다. 이 케이블 같은 경우에는 끈으로 묶어서 잘 패키징이 되어 있는데, 저는 지금 다 해체를 해 놓은 상태고요. 구성품은 여기 전용 이제 동그랗게 되어 있거든요. 전용 잭입니다. 이게 USB죠. 그만큼 전력 소비가 굉장히 작다라는 뜻입니다. 그리고 이 제품이 어딜 봐도 아까 말씀드린 것처럼 전력 소비량이 안 나와 있어서, 구성품은 이렇게, 이거는 이제 다리 하나, 둘, 셋, 네 개, 그리고 본체 이렇게 돼 있고요. 밑에 보시면은 이렇게 다리를 끼우는 홈이 이렇게 있습니다. 그래서 이 다리를 여기 지금 보면 이렇게 홈 돌기가 나와 있거든요. 부분에 맞춰서 이렇게 돌려주시면 되시는데, 이렇게 하면은 반대 방향이고요. 또 안쪽 나무 모양이 안 적혀 있는 안쪽을 바깥으로 보이게 한 다음에 돌려주시면 이런 모양으로 장식이 들어가게 됩니다. 4개가 다 끼워져서 이렇게 완성이 됩니다. 아주 간단하죠. 문제는 이 다리가 만약에 부서지면 따로 구입을 할 수 있냐? 못할 것 같습니다. 어디다 전화를 해서 이걸 구매를 해야 될지도 모르기 때문에, 구매하시는 분들은 최대한 이걸 조심하게 사용하시면 될 것 같아요. 이게 근데 부드러운 소프트한 플라스틱이라서 진짜 억지로 부수려고 하지 않는 이상은 잘 안 부서질 것 같습니다. 자, 퀄리티는 제가 아까 말씀드렸다시피 이 겉에는 다 플라스틱이에요. 다 플라스틱이고, 이거 문 열리지 않습니다. 그런 디테일 전혀 없습니다. 하지만 여기 안에 벽난로의 효과는 여기에서 굉장한 디테일이 나오기 때문에 사실 이 안쪽 퀄리티만 좋으면 되거든요. 겉에는 그냥 보기에 괜찮기만 하면 됩니다. 하지만 보기에 굉장히 괜찮죠. 새 제품인데도 손으로 만졌을 때 묻어 나오는 거 전혀 없이 페인트 칠도 완벽하게 마감이 되어 있습니다. 자, 그리고 뒤쪽에는 스위치가 들어가 있고요. 아까 말씀드린 이 잭은 여기다 꼽아서 이제 USB 보조 배터리 꽂으셔도 되고요. 충전기 헤드 대가리에 거의 꽂아도 됩니다. 그리고 이 USB 뿐만 아니라
자, 이렇게 보시면은 1.5V짜리 건전지 3개가 또 들어갑니다. 저는 지금 이 1.5V 건전지를 끼워놨는데 웬만하면은 1.5V짜리가 사실 가격이 조금 나가는 배터리예요. 근데 한 6개 정도 사면은 3개씩 들어가니까 2타임을 쓸 수가 있겠죠. 제가 지금 이 3개를 끼우고 나서 얼만큼 사용을 하는지는 아직도 사용하는 중이라서 체킹을 하고 있는 중이지만, 아까 말씀드린 것처럼 보조 배터리에 연결을 했을 때 전력 소비가 너무나도 적게 들어가기 때문에 아마 이 배터리 끼워놓고도 굉장히 오랫동안 사용을 할 수 있지 않을까 생각이 듭니다. 그래서 웬만하면 만약에 이 제품을 구매하시는 분들은 저는 1.5V 건전지를 사서 사용을 하시는 것을 추천합니다. 왜냐면 완전 무선이 되니까 이게, 그리고 너무 가벼워요. 너무 가벼워서 이 배터리 3개 정도 끼워도 굉장히 가볍거든요. 근데 이 배터리 3개 정도 또 안 끼우면은 이게 너무 가볍기 때문에 조금이라도 배터리를 3개를 넣어주면은 전기차와 마찬가지로 이 배터리가 하단에 깔리기 때문에 약간 안정감이 주는 그런 스탠스를 조금은 또 느끼실 수가 있습니다. 그래서 저는 배터리를 3개를 끼우시는 거를 가급적 추천드립니다. 여기에 피스 박는 게 좀 있긴 한데 이 피스가 안 들어가 있어요. 패키지에. 제가 잊어버렸는지 모르겠는데 이게 안 들어가 있습니다. 아마 이게 맞는 게 있으면 꽂으면 될 텐데 굳이 이거 피스 안 꽂아도 사용하시는 데는 전혀 무리가 없으십니다. 자, 여기 있는 뒤에 스위치 ON 해주시면은 지금 이렇게 작동이 되죠. 지금 보시면은 요 그물 촘촘촘촘 돼 있는 거, 요것도 플라스틱이에요. 굉장히 조금 저렴한 산티나는 제품 이런 느낌 전혀 안 듭니다. 굉장히 촘촘하게 간격이 잘 맞춰져 있어요. 어디 하나 뭉친 곳 없이 굉장히 양품으로 제가 걸린 건지는 모르겠지만 잘 나옵니다. 그리고 지금 보시는 것처럼 디테일이 굉장히 좋죠. 이 불길이 올라오는 모습이 디테일이 너무나도 좋습니다. 제가 지금부터 조용히 있어 볼게요. 자, 제가 지금 조용히 있었던 이유는 어떠한 소음도 안 납니다. 들어보셔서 아시겠지만 어떠한 소음도 안 납니다. 이게 제가 이렇게 가짜 벽난로, 가짜 모닥불 되는 이런 모형들을 몇 개 구입해서 사본 적이 있는데 이거를 틀게 되면은 무조건 무슨 모터 돌아가는 소리? 약간 이런 것들이 항상 났었어요. 근데 이 제품은 어떠한 소리도 나지 않습니다. 지금 들으신 것처럼 어떠한 소리도 나지 않아요. 그래서 이렇게 디테일이 퀄리티가 좋은 모닥불의 형상을 보여주면서 어떠한 소음도 나지 않는다라는 점이 이 제품의 가장 큰 장점 중에 하나였습니다. 자, 이 불타는 무드등의 규격 세로 35cm고요. 가로는 23cm입니다. 그리고 요 폭은 13cm 정도 됩니다. 규격도 굉장히 알맞고 저는 실제로 이 제품을 침대 밑에, 발 밑에 조금 보이는 공간에 놔두고 방에서도 잠을 잘 때 ASMR로 벽난로 장작 소리를 틀어놓고 이거를 바라다 보면서 잠이 든 게 지금 거의 한 4, 5일째 됩니다. 그리고 이 제품 아까 초반에 영상 보셨던 것처럼 스텔스 차박할 때 굉장히 안전하면서도 분위기 좋게 사용을 할 수가 있다는 점. 일단 건전지를 넣거나 USB를 사용하는 거기 때문에 이게 뭐 엎어지거나 이렇게 돼도 전혀 위험할 걱정이 없죠. 실제 불이 나는 게 아니니까요. 그리고 어떠한 소음도 없기 때문에 밤에 잘 때 무드등으로 틀어놓는 경우도 굉장히 분위기를 좋게 사용을 하실 수가 있습니다. 이 안쪽에 있는 불명의 효과가 과연 어느 정도의 수명을 가지고 있는지는 알 수가 없지만 이게 어떠한 모터로 구동이 되거나 하는 방식이 아니기 때문에 굉장히 오랜 시간 사용을 할 수 있지 않을까 생각이 듭니다. 인터넷이나 다른 마트에서 이걸 파는 거는 잘 모르겠습니다. 비슷한 제품들은 많은데 제가 이 제품을 본 순간 같이 있던 지인과 함께 이 제품이 뭐 쿠팡이라든지 알리에서 이런 거 구매할 수 있는지 좀 알아봤었는데 비슷한 제품들이 가격도 한 1, 2천 원 싸게 판매가 되고 있더라고요. 완벽하게 똑같은 제품은 아니었지만 어쨌든 가격도 1, 2천 원밖에 차이가 안 나는데 배송료까지 거 포함하고 늦게 받을 바에 홈플러스에서 바로 직구를 할 수 있어서 제품을 업어왔었는데 2022년 뭐 아직 2달밖에 안 됐지만 제가 장담컨대 올해 들어서 제가 지출해서 쓰는 장비들 중에 최고의 퀄리티가 아닐까. 너무 마음에 들어서 이렇게 홈플러스에서 급 산 거 이런 것도 사실 리뷰 잘 안 하거든요. 이거는 리뷰를 할 수밖에 없었습니다. 여러분들 저와 같은 갬성의 소유자들이라면 지금 당장 홈플러스에 뛰어가세요. 홈플러스 전국 매장에 이게 있는지도 사실 잘 확인을 제가 못했습니다. 그 부분은 조금 죄송스러운데요. 하지만 제가 샀던 홈플러스는 저도 처음 갔던 홈플러스였습니다. 서울 사당역 쪽에 있는 홈플러스였는데 이 홈플러스 저희 집 앞에도 판매를 하고 있었습니다. 가격도 똑같이 29,800원에 판매를 하고 있었으니까요. 다시 한번 말씀드리지만 품절 대란이 일어날 걸로 예상이 됩니다. 요거 빨리 구매하세요. 이것만큼 확실한 제품이 없었습니다.
차박, 특히 스텔스 차박할 때 안전하게 이거 하나 딱 틀어놓으면요, 어제 제가 하고 왔잖아요. 이거는 무조건 들고 다녀야 됩니다. 그리고 들고 다니는데 전혀 부담이 없잖아요. 전용 가방 필요 없습니다. 그냥 여기에 넣고 다니면 돼요. 이게 전용 가방이에요. 그냥 여기에 넣고 그냥 차에 트렁크에 넣고 다니시면 언제든지 불멍을 때릴 수가 있죠. 불면증인 여러분들, 불면증 고민하지 마시고요. 요거 사가지고요, 모닥불 소리 ASMR 틀어놓고 이거 보고 있으면 그냥 잠듭니다. 그냥 잠들어요. 꿈도 안 꿔요. 렘 수면 거치지 않고 비렘 수면으로 그냥 들어갑니다. 직행, 여러분들 저 믿으시죠? 광고 아닙니다. 여러분들 진짜 내 돈 내산이에요. 너무 마음에 들어서 제가 이거 충동 구매했는데 옆에 같이 있었던 지인분들도 지나고 난 다음에 와, 이거는 인정한다고, 자기도 살까 후회한다, 뭐 이런 말들 굉장히 많았습니다. 불타는 무드등 리뷰였습니다. 다음 영상에서 뵙겠습니다. 빵도날드였습니다.